계속해서 트랙에서는 남자고등학교 100m 결승 경기가 진행되겠습니다. 출전 선수를 소개하겠습니다. 1레인 이재혁, 충청남도. 2레인 김양희, 전라북도. 3레인 우인석, 서울특별시. 4레인 최창희, 경상북도. 5레인 문혜진, 전라북도. 6레인 박원진, 강원도. 7레인 뒤에사 다니엘 가사마, 경기도. 8레인 서민준, 충청남도. 남자고등학교 100m 결승 경기 1위 전라북도 문혜진, 2위 서울특별시 우인석, 3위 충청남도 서민준 선수입니다. 1레인 이동현, 제주특별자치도. 2레인 박예완, 경상남도. 3레인 박종희, 경상남도. 4레인 박원진, 강원도. 5레인 서민준, 충청남도. 6레인 문혜진, 전라북도. 7레인 박권, 충청광역시. 8레인 서정현, 전라남도.
작품을 선택하였습니다.